가스 스토브는 모두 집으로 들어갑니다. 오랜만에 차에서 자려고 합니다. 그동안 모래, 흙, 나뭇가지 등이 많이 쌓였네요. 하는 김에 구석구석 다 닦습니다. 까만 구멍난 매트는 더 이상 사용이 어려워 버렸습니다. 아껴두었던 차박용 매트입니다. 가을 차박을 위해 노브랜드에서 베개도 하나 구매했습니다. 중간광고 발송닷컴 노출인데 실패입니다. 트렁크 두고 무게로 인한 쇼바 처짐 방지차 지지대를 댑니다. 아주 오래전 딸아이 어릴 때 여주 도자기 축제 갔다가 사온 사기손입니다. 싱크대 안쪽 깊숙이 있던 건데 우연히 내에 들어와 냉큼 들고 나왔습니다. 축제 때 사온 뒤 단 한 번도 사용 안 했던 것으로 기억납니다. 쌀 100g에 물 140ml 가량 넣고 10분 동안 불리겠습니다. 장작을 준비해야 하기에 목장을 잘 갖추겠습니다. 이미 4등분 이상 쪼개진 거고 잘 건조된 거라 단순 쪼개기 작업만 하면 됩니다. 오늘 이 화로대는 장작 침대로 사용 예정이고요. 두 제품을 비교 사용해 보려고 했지만 일이 크기에 작은 사이즈만 사용하겠습니다. 수많은 다양한 화로대들이 시장에 있고 매일 신상품들이 쏟아져 나올 겁니다. 캠핑에서 제가 제일 놓치는 건 불사용입니다. 하지만 아직까지 제 스타일에 맞는 이렇다 하는 화로대를 찾지 못하였습니다. 저는 불멍보다는 조리에 목적을 두고요. 마침 하지정님도 생겨 이전과 같은 촬영도 어렵기에 이런저런 화로대를 사용하면서 겪은 아쉬움들을 모두 반영한 저를 위한 저만의 방식의 화로대를 직접 만들어 보려고 합니다. 영상을 하며 이런 생각이 들 줄은 꿈에도 몰랐습니다. 아마도 제품 연구, 설계, 샘플 제작에만 최소 6개월가량 걸리겠죠? 이후 제품 생산까지 이어질지는 모르겠지만 새로운 프로젝트 진행에 대해 신중히 고민을 하고 있습니다. 캠핑 시장 이미 포화 상태라 보시는 분들도 계시겠지만 저는 시장이 만들어졌고 열렸다 생각합니다. 메시징 시장에서의 발송닷컴 어느 정도 인지도도 있고 나름 잘하고 있는데 웬 캠핑 상품 제조냐 그런 말 분명히 들을 겁니다. 하지만 어쩌겠습니까? 제가 좋아하는 분야이고 앞으로 10년 이상은 더 할 거란 생각을 하고 있습니다. 실패도 할 수 있겠지만 우선 화로대 한 개만 출시해 보겠습니다. 네, 저는 믿습니다. 제가 원하는 화로대가 그 어떤 분도 맞을 거라고요. 급한 게 없으니 본업인 발송닷컴 열심히 하면서 취미인 캠핑을 통해 제품 연구 잘 해보겠습니다. 우선 당분간 시장조사 및 사업계획서를 작성하겠습니다. 시장이 확인되면 갖고 있는 10여 개의 화로대를 기준으로 장단점을 정리하고 쌀을 더 불리면 좋지만 이 정도면 충분합니다. 이 제품의 큰 사이즈만 사용했고 작은 사이즈는 그동안 사용하지 않았습니다. 유사 제품을 사용해봤기에 작은 사이즈의 장단점을 알기에 그냥 보관만 해두었죠. 그래도 예상과 다를 수 있으니 오늘 직접 경험을 보고 있습니다.
조리를 위한 이런 사이즈 화롯대를 어떻게 개선해야 할지 잘 알고 있습니다. 기념품으로 사온 사기솥을 이렇게 사용하네요. 밥이 끓으니 약한 불 쪽으로 옮기겠습니다. 그 많은 품목 중 왜 화롯대냐? 네, 지난 여름 내내 비화식하면서 속병 걸리는 줄 알았습니다. 계속된 장마와 하주장맹으로 출동 없이 가을 캠핑만 준비를 했고, 보관 중인 10여 개의 화롯대를 살피다 갑자기 옳거니 하고 생각이 떠오르더라고요. 다리 부상으로 촬영 제약도 있으니 캠핑 제품 연구 프로젝트 어떨까 하고요. 물론 쉽지 않은 거 너무 잘 알고 있습니다. 그럼 다른 세상 쉬운 일 있을까요? 계획 잘 세워서 무리하지 않고 잘 해보겠습니다. 실패하면 영상 불량이로도 건지겠죠. 양파 깔고 스팸 비엔나 소세지 그리고 순두부 올리고 물 자작하게 부어줍니다. 양념으로는 고춧가루, 멸치 다시다, 다진 마늘을 넣어주고요. 추가로 설탕 약간, 후추 솔솔솔 뿌려줍니다. 육수 큐빅을 넣기에 고추장은 조금만 넣겠습니다. 냄새가 뜸이 들은 듯 합니다. 네, 다 되었습니다. 이제 순두부 햄 치즈찌개 보글보글 끓여야 하니 불을 키우겠습니다. 화롯대에 비해 나무들이 너무 많은 것 같죠? 확 끓여야 하니 한 번에 불을 활활 타올라야 합니다. 불이 올라올 때까지 잠시 기다려줍니다. 뚜껑이 없는 웍이라 지금 올리면 안으로 재만 들어갑니다. 연소에 필요한 산소 공급에 따른 웍이 화롯대에 비해 큽니다. 이 화롯대 개조를 하면 조금 나아질 수는 있죠. 어디를 어떻게 개조해야 할지 잘 알고 있습니다. 3000방대짜리 미세 숫도를 못 찾겠네요. 네, 정말 웍에 비해 화구가 작습니다. 단렌지로 근접 촬영을 하다 보니 이전 촬영에 비해 몸이 덜 피곤합니다. 이제 야채를 올릴 때입니다. 대파 송송송, 청양고추 샥샥샥, 그리고 버섯, 찌개 만들고 있는데 양이 너무 많습니다. 일단 맛은 있어 보입니다. 네, 그렇게 한참을 충분히 끓였습니다. 마지막으로 치즈 2장을 얹습니다. 그래도 단연간의 경험이 있어 밥 잘 되었습니다.
편집을 하면서 보는 지금 군침돕니다. 굿. 이 화롯대는 음식 조리보다는 불멍에 좀 더 가까운 구조인 게 맞습니다. 누룽지도 안 만들어질 정도로 밥이 잘 되었네요. 날이 좀 더 선선해지면 뜸을 더 들여 누룽지까지 만들어 보겠습니다. 네, 맛 좋습니다. 먼저 갖고 있는 기존 화롯대들의 장단점, 특징 면밀히 파악하고 제 스타일의 화롯대를 디자인하고 깡통, 스테인리스 등을 이용해 테스트 제품 직접 만든 뒤 만족할 때까지 테스트, 개선, 무한반복. 90% 정도 만족 샘플 나오면 하드보드로 모형을 만들어 전문 설계업체에 설계를 의뢰하고 금속 제품 제조업체에 샘플 제작을 의뢰하면 되겠죠. 샘플 제품이 나오면 또 계속된 테스트를 진행하며 보완하고 더 이상 개선할 게 없다 생각될 시점이 되면 제작 수량, 제작 원가, 판매가 등을 산정하고 통신판매업은 이미 있고 정관 변경, 사업자 등록증 업데 추가를 한 뒤 최종 샘플과 시험 정수들을 통해 식약청 및 판매 허가를 받은 뒤 1차분을 찍어내면 되겠죠. 그럼 판매는 어떻게 할 것인가? 발성닷컴, 발성킹과 다를 바 없겠죠. 나중에 깊이 고민하겠습니다. 반나절가량 촬영하다 보니 다리가 무거웠고 뻐근합니다. 우측 어깨 회전근개 파열 때와 같이 왼다리 하지정맥류도 비수술로 극복해 보겠습니다. 하여튼 뭘 하면 도가 지나칠 정도로 하는 게 문제입니다. 화롯대를 만든다. 그것도 제품으로. 지금은 한번 해볼만 하다 생각이겠지만 본격 착수하면 두려움이 몰려올 걸 너무 잘 압니다. 새로운 걸 도전한다는 건 처음만 흥분되기 마련이죠. 이윽고 수많은 장애물과 걸림돌, 그리고 시행착오들. 안 봐도 훤합니다. 중도 포기하지 않기 위해서는 퇴로를 끊고 도나우강을 건너는 것입니다. 결과야 장담할 수 없겠지만 하나의 과정이지 않을까요? 취미라 생각하고, 아니 취미가 맞죠. 매번 카메라 들고 이리저리 돌아다니며 촬영하는 것과 같이 취미를 즐기며 해보겠습니다. 그럼 추첨하겠습니다. 아침 영상은 다음 편에 진행하겠습니다.